สวัสดีจ้า สวัสดีพี่น้องป้องปายทุกผู้ทุกคนจ้า มื้อนี้ก็มาพบมาพ้อกับสาวสีชมพูคนเก่าคนเดิมจ้า ตื่นตี 5 ครึ่งฟ้าวไปเฮ็ดงาน แล้วก็มาเข้าป่าเห็ดกับสาวสกลระเบอจ้า พ่อบ้านสาวสกลระเบอบ่ได้เฮ็ดงาน มื้อนี้พาสองสาวเข้าป่าเนาะจ้าเนาะ พี่น้องฝนก็ตกแฮงๆ มื้อนี้ฝนตก 100 เปอร์เซ็นต์ สาวสกลระเบอก็ชวนสาวสีชมพูเข้าป่า ก็เลยได้กางฮ่มมา หมวกสาวสีชมพูที่กันนั่น แว่นตากันหยัง กันน้ำตกใส่แว่นตาหาย เข้าป่ากับสาวสกลมื้อใดล่ะพี่น้อง วันอังคารที่แล้วแม่นบ่จ้ะ ไปเข้าป่ากับสาวสกลระเบอ จักหมวกหลุดจากหัวยามใดพี่น้อง เห็นเห็ดก็ตื่นเต้นแต่นำเห็ด หมวกหาย หมวกจักหลุดยามใด บ่ได้ไปนำหาอยู่ บ่นำดอกพี่น้อง ขี้คร้านไปนำหา ย่างหลายเนาะจ้ะเนาะ ค่อยไปซื้อเอาใบใหม่เนาะพี่น้อง มื้อนี้สาวสีชมพูเอาฮ่มมากางเก็บเห็ดคักๆ พี่น้อง ไปเฮาไปเบิ่งกัน มื้อนี้พี่น้องว่าสิได้เห็ดบ่ สาวสีชมพูคิดว่ามื้อนี้เฮาคงสิได้เห็ดทักคันทะเรน เพราะว่าเห็ดเผิ่งมันวาย เราไปล่าสุดกับสาวสกลระเบอเนาะจ้ะเนาะ ไปกันเลยจ้า ไปดูเห็ดกันพี่น้องจ้า พ้อแล้วพี่น้อง ดอกแรกพ้อแล้ว พ้อแล้วจ้ะ ดอกแรก หาถุงมือกันพี่น้องจ้า ฝนก็ตก เห็ดเผิ่งดอกแรกพี่น้องเอ้ย ดอกจ่อยดอกยาวเด้อพี่น้องเบิ่ง นี่จ้ะ นี่ กางฮ่มเก็บเห็ดคักบ่มื้อนี้พี่น้องเอ้ย กางฮ่มเก็บเห็ดคักขนาดเลยจ้า คักขนาด คักขนาดพี่น้อง ว้าย มันเน่า ก้นดอกมันเน่าพี่น้อง เน่าไปหน่อยหนึ่ง เห็ดเผิ่ง เห็ดเผิ่ง ไปกันต่อจ้า พ้ออีกแล้วหนึ่งดอกพี่น้องจ้า โอ้ย พี่น้อง ว้าย พี่น้องเอ้ย ยากแต่นำฝนพี่น้องเอ้ย หลบแต่นำฝนเนี่ย เอา คนเปียกกะซ่ามเนาะ กางให้กล้อง กางให้กล้องไว้ คนเปียกกะซ่ามหัวมันเนาะจ้ะเนาะ โอ้ย ฝนตกคักตกแน่เว้ยพี่น้องเอ้ย มัด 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 มาเก็บเห็ดมื้อฝน โอ้ย พี่น้อง สาวสกลเสื้อแดงๆ แวบๆ อยู่ในป่าพุ้นจ้ะ สาวสีชมพูกางฮ่มเก็บเห็ดอีหลีเด้เนี่ยจ้ะ โอ้ย ดอกนี้แหมพี่น้อง เห็นอีกดอกหนึ่งแล้ว เทาๆ เทาๆ ดอกใหญ่ๆ เพอเลอผ้าลาอยู่นี่จ้า มันมาลอยขึ้นยามใดน้อ โอ้ย พี่น้องเอ้ย โอ้ย ดอกนี้แหม ได้บ่ล่ะพี่น้อง โอ้ย ดอกใหญ่คักใหญ่แน่จ้ะ มันพวกเฒ่าแล้วล่ะจ้ะพี่น้อง เอาแล้วพี่น้อง เอาแล้ว อันนี้อยู่ในป่านี่ล่ะจ้ะ พาเบิ่ง ข้างในมันงามอยู่เด้นี่จ้ะ เฒ่าคักเนาะจ้ะเนาะ เฒ่าคักโพด เอาจ้ะ ไปกันต่อ ดงเห็ดหนังไก่พี่น้อง พุ้นน่ะ เอ้ย บ่แม่นเห็ดหนังไก่ สาวสีชมพูเอาผิด ดงเห็ดอันมันปูดำแม่พี่น้อง พุ้นน่ะ ว้าย พี่น้องจ้ะ แม่นเบิดเลยจ้ะ เห็นบ่ แม่นเบิดเลยเนี่ยพี่น้อง พุ้น พุ้นจ้ะ แม่นเบิดเลยจ้ะ พุ้นน่ะ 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 พุ้น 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 ว้าย แม่นเบิดพุ้นพี่น้อง พุ้นน่ะจ้ะ เฮ้ย เห็ดมันปูดำกำลังขึ้นจ้ะ มา เฮามาเก็บกันพี่น้องเอ้ย บัดนี้ เห็ดหนังไก่พี่น้องนี่เข้าแถวเรียงอยู่เนี่ย เข้าแถวเรียงอยู่นี่ เห็ดหนังไก่จ้ะ เฮ้ย นี่ เก็บเห็ดหนังไก่กันจ้ะ นี่พี่น้อง เก็บเห็ดหนังไก่กัน เก็บเห็ดหนังไก่กัน ความยากลำบากในการเก็บเห็ดมื้อนี้ เอาค้างอัน สาวสีชมพูก็เอาค้างอัน อีหยังก็ เอาค้างเหน็บอัน เหน็บฮ่มไว้แม่จ้ะ เอาค้างเหน็บฮ่มพุ้นน่ะ เอ้ย นี่เห็ดทักคันทะเรนก็ขึ้นพี่น้องเอ้ย นี่ นี่แม่นเบิดจ้ะ นี่ ทักคันทะเรนจ้ะ โอ้ย ฝนก็ได้เนาะ โอ้ย เซาตกให้สาวผู้จักคราวเนี่ยก็บ่ได้นะจ๊ะเนาะ เฮ้ย เซาตกให้กันจักหน่อยแน่ก็บ่ได้ ฝนก็ได้พี่น้อง โอ้ย เห็ดหนังไก่ดอกใหญ่ๆ ใหญ่ๆ ใหญ่ๆ เลยจ้ะพี่น้อง ดอกใหญ่ๆ เลยจ้ะ ว้าย ไก่ ไก่ นี่ดอกใหญ่ๆ เนาะ อู้ เห็ดทากคันทะเลนก็งามพี่น้องเอ้ย เห็ดมันปูดำก็งาม สาวสกลระเบิดกับพาสาวหญิงภูมาคักมาแน่ให้พี่น้อง เนี่ย มืดฟ้ามืดฝนพากันมาเก็บเห็ดจ้ะ ไปจอบสาวสกลระเบิดดู ลาวเก็บเห็ดอีหยังกันพี่น้อง ลาวคือนั่งเก็บคักแท้ เบิ่งพี่น้อง ลาวนั่งพับเพียบเก็บเห็ดนะ ว้าย เบิ่งพี่น้อง นางงามเหรอ เออ นั่งเก็บคักเก็บแน่เว้ย ป๊าด เห็ดหนังไก่แหม ขึ้นมาเอาในเด้อตรงนี้เด้อ เห็ดหนังไก่เอาบ่มื้อนี่ งามๆ เอามันแน่ดงเห็ดหนังไก่พี่น้อง พุ้นน่ะ เอ้ย บ่แม่นเห็ดหนังไก่ สาวผู้เอาผิด ดงเห็ดอันมันปูดำแม่พี่น้อง พุ้นน่ะ ว้าย พี่น้องจ๋า แม่นเบิดเลยจ้ะ เห็นบ่ แม่นเบิดเลยเนี่ยพี่น้อง พุ้น พุ้นจ้ะ แม่นเบิดเลยจ้ะ พุ้นน่ะ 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 พุ้น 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 ว้าย แม่นเบิดพุ้นพี่น้อง พุ้นน่ะจ้ะ เฮ้ย เห็ดมันปูดำกำลังขึ้นจ้ะ มา เฮามาเก็บกันพี่น้องเอ้ย บัดนี้ เก็บเห็ดมันปูดำกันจ้า โอ้ย ฝนก็ตกอยู่ หนาวจนมือชาหลุดออกจ้ะ เอามีดตัด เอามีดตัด เอาไปตัดยากก็จ้ะ โอ้ย ฝนจะตกแฮงๆ เลยพี่น้องเอ้ย มีเสียงลม หนาว ฝนฟ้าก็บ่เกรงใจให้เนาะจ้ะเนาะ โอ้ย เขาฟ้าก็ได้ พอ พิ่นเอาเหล็กดินมาบ่ขึ้นได้แล้วจ้ะนี่เนาะ ไคอยู่เด้อเนาะจ้ะ บ่ตัดก็ได้ โอ้ อากาศเย็นพี่น้อง เย็นหนาวจนมือชาเลยอะ เบิ่งบริเวณนี้พี่น้องจ๋า พุ้นน่ะจ้ะ โอ้ย แม่นไปเบิดเลยจ้ะ บริเวณกว้างใหญ่ สายบัวสิพาย่างเบิ่งเห็ดทากคันเทเลนก่อนจ้ะ พาย่างเบิ่งเห็ดมันปูดำก่อนนี่พี่น้อง แม่นเบิดนี่จ้ะ นี่ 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 ใช่หมดเลยพี่น้อง มันขึ้นเป็นเบื้อง พุ้น พุ้น พี่น้อง ยาวนำนี่พี่น้อง ขึ้นมานำหินนี่ก็แม่นจ้ะ นี่แม่นเบิดเนี่ยจ้ะ เห็ดมันปูดำ นี่พี่น้อง อุ้ย แม่นไปเบิดเลย พุ้น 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 ยาวไปฮอดพุ้นพี่น้อง ว้าย เบิ่ง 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 เบิ่งนี่แฮงขึ้นโพดขึ้นโพพี่น้องจ๋า พี่น้องจ๋า ป๊าด พี่น้องจ๋า ว้าย พุ้นน่ะ เฮ้ย บริเวณนี้นะพี่น้อง ว้าย เบิ่ง เบิ่งเอา เบิ่งเอา พุ้น พุ้น พุ้นจ้ะ ว้าย พี่น้อง โอ้ย โพดโพ โพดโพแล้วพี่น้อง โพดโพแล้วพุ้นน่ะ ว้าย พี่น้องเอ้ย ยาวไป ไปเอากะต่า เฮามาเก็บกะต่าอยู่ไสพุ้นนี่พี่น้องเอ้ย ไปเอากะต่า นำหากะต่าก่อน พุ้น กะต่ากับฮ่มอยู่พุ้นพี่น้อง ไปเอากะต่ากับฮ่มมาเก็บก่อนพี่น้อง ด้านหลังมัน เก็บด้านหลังกันจ้ะ เลือกเอาแต่ดอกนี้นะพี่น้อง โอ้ย จักสิหลบอันนี้ ฝนหลบน้ำแนวใดกันแล้วพี่น้องเอ้ย แม่เว้ย เก็บเห็ดท่ามกลางสายฝนพี่น้อง เก็บเดิน โอ้โห สายฝนหนาวแล้ว มือชาแล้วจ้า มือชาเบิดแล้วพี่น้องเอ้ย สาวสกลสวนเข้าป่าฝนก็ตก มันดอกเข้าป่าสองสาวพี่น้อง ว่าจะแม่นเอิ้นกัน แล่นหันกินกินหมดจ้ะ เอาไปเป็นเข้าป่า โอ้ย ตกได้ตกดี อยู่ข้างบน ขึ้นมานี่เยอะเยอะ มีไหมข้างล่างอ่ะ สาวสกลเอิ้นหาพี่น้องหนาวหนาวสั่น ทางนี้ก็มือชาแล้วเด้อ สาวสกลบอกหนาวหนาวพี่น้อง ข้างล่างมีไหม ข้างบนเนี่ยเยอะ ข้างบนเยอะเลย ฝนมันตกเนาะพี่น้อง มันก็เลยมืด มันสิเก็บแนวใดบุ เก็บยากหลาย ฝนมันตก หนาวแฮง หนาวแฮง พี่น้อง ถอนไปตัดขาบ้านเลยเด้อจ้าเด้อ บัดนี้เด้อ หนาวบัดนี้ ไปเลือกอยู่บ้านพี่น้อง ไปเลือกอยู่บ้าน มันหนาว สาวสกลระเบ้อ พากันมาเฮ็ดหยังเนี่ยเฮ้อ ฝนตกฮิมฮีฮิมฮีก็พากันเข้าป่า ตีนก็ชาเบิดแล้วพี่น้อง ฝนก็บ่เป็นใจให้สองสาวให้ วันอาทิตย์สิพามาเก็บใหม่ แดดดีๆ สาวสกลแล้วย่างอ้อมป่าแล้วบ่รู้ว่าสิเริ่มต้นเก็บหม่องใดดี มันหลายหลายพี่น้อง เอ้ย พี่น้องเอ้ย หนาว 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 ฝนเปียกกะซ่างนะพี่น้อง เดี๋ยวโทรศัพท์อันสิเปียก น้ำสิเข้า โอ๊ย ตาย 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 ย่างวนไปวนมาอยู่ ปวดเยี่ยวว่าบาดนี่พี่น้อง สาวพิมพ์ผู้บ่ตัดขาแล้ว เพราะว่ามันหนาวแฮงจ้ะ ก็เก็บไปนั่งเฮ็ดอยู่ในบ้าน เฮ็ดดีๆ นั่งตัดนั่งเลือกดีๆ อยู่บ้านเอาจ้ะ บ่ไหวละ บ่ไหวละ บ่ไหวอีหลีจ้ะ ต้องเก็บเอา เก็บเอา บัดนี้จ้ะ อู้ หนาวแฮง เอ้ย ยังมีให้เห็นอยู่พี่น้อง เห็ดเผิ้ง เห็ดเผิ้งหวาน เห็ดเผิ้งหวาน จ้ะ ยังมีให้เสยขึ้น ทะยงทะยงมาอยู่จ้ะ กางฮ่มเก็บเห็ดคักบ่พี่น้องเอ้ย คักบ่ คักบ่ กางฮ่มเก็บเห็ด เช้าไปเบิดพี่น้อง ณ ตอนนี้มันนั่น สายพูน เลือกบ่ได้แล้ว ตัดขาบ่ได้แล้วจ้ะ ไหนจะฝน ไหนจะหนาว ล่าวเอา ล่าวเอาไปเฮ็ดอยู่บ้านเอาจ้ะ ณ ตอนนี้ต้องล่าวเอา ล่าวเอาแล้วพี่น้องเอ้ย สายผู้พะล่าว พะล่าวเอาด้วยกัน ตัดมันบ่ได้แล้วจ้ะ เราไม่ตัดแล้วขาเห็ดตอนนี้ จ้ะ ขาอ้วนดีดีพี่น้อง ขาอ้วนดีหลายจ้ะนะ โอ้ย ดอกหักขาให้ใหญ่ๆ อยู่ โอ้ย ขา เลือกเอาหม่องมันเกิดห่างๆ ค่อยสิได้ขาใหญ่นะจ๊ะเนาะ โอ้ย มือสาวสีชมพูซาแฮง ซาจนบ่รู้สึกอิหยังเลยจ้ะ โอ้ย สาวหนาวแฮง ถอนกันแบบนี้เลยพี่น้อง มันหนาว ฟ้าวถอน ฟ้าวเข้าไปนั่งในรถแล้ว หนาวแฮง ล่าวเอา ล่าวเอา หนาวหลายพี่น้อง เบิ่งพี่น้องจ้า เพิ่นเข้าป่ามาเนาะจ้าเนาะ พุ้นน่ะ เต็มกะตา สาวชมพู่ฟ้าวล่าวเอา มันอันฝนตก สาวชมพู่หนาว มือตีนชาเบิด เต็มกะตาแล้วเนี่ยจ้ะ หลายคักอีหลีพี่น้อง เก็บบ่แค่กุ้มหน่อยๆ นี่เนี่ยจ้า เบิ่ง เฮ้ย เห็ดแหม พุ้นน่ะ หลายบ่พี่น้องเอ้ย สะอ่อนนำบ่ ล่าวเอา ล่าวเอา ตอนแรกว่าสิตัดขา ฮอดบ่ตัด เอ้ย ตรงนี้แฮงขาใหญ่คัก เบิ่งตรงข้างๆ สาวชมพู่นี่จ้ะพี่น้อง แฮงขาใหญ่คัก นี่พี่น้อง ยิ่งเขามาเก็บเอาตรงอัน นำป่ามอดป่าหยังสิเนาะ เอ้ย ขาเห็ดนะคะจ้ะ ใหญ่ๆ งามๆ ทั้งนั้นเลย โอ้ย พี่น้องเอ้ย เห็ดก็อยากเก็บ หนาวก็หนาว มือตีนก็ชาเบิดพี่น้อง ดูล่ะ ล่าวเอา ล่าวเอาจ้ะ สาวชมพู่ล่าวเอาแบบนี้เลย มื้อเนี่ยมันหนาวแฮง มันตัดบ่ได้ เคยพบเคยพ้อบ่จ้า กางฮ่มเก็บเห็ด ฝนตกปานใดก็พากันเข้ามาพี่น้อง สะออนเห็ดแฮงจ้ะ เบิ่งสภาพเอาจ้ะ เบิ่ง โอ้ย เบิ่งบ่ได้เลย สาวสีชมพู คนผู้ฮ้าย คนเก่าคนเดิมนี่ล่ะพี่น้อง กลับบ้านก่อนพี่น้อง อาจสิบ่กลับ เอาไปนั่งในรถเบิ่ง เพื่อมือกับตีนเซาเย็นก็สิเข้าป่าอีกรอบนึงอยู่พี่น้อง ตีนกับมือมันหนาวแฮงแหม มันชา ไป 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 ไปนั่งในรถ ปาดขากรรไกรสั่นบับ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 แล้วพี่น้อง หนาวคักหนาวแน่ มุดออกฮูใดละบาดนี่พี่น้องเอ้ย ไปอุ่นร่างกายเฮาจักหน่อยก่อนพี่น้อง เข้าป่าอีกรอบนึง ไปวอร์มมือวอร์มตีน มา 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 มาจ้ะ ข้ามแนวใดเนาะบาดเนี่ย สิข้ามแม่น้ำโขงแนวใดเนาะ บัดนี้แม่น้ำโขงกำลังไหลกำลังมา มือตีนชาเบิดเนาะ ก็ล่าวเอา สองคนล่าวเอา ล่าวเอาโลดแล้วจ้ะ เมื่อย ของสาวสกลระเบิด มีแต่ขาใหญ่ๆ งามๆ พุ้นน่ะจ้ะ พี่น้องพากันหนาวออกจากป่าหนึ่งก็มาแวะอีกป่าหนึ่ง ทางเลาะๆ ใกล้ๆ ถึงบ้าน เบิ่งเห็ดหนังไก่จ้ะ ขึ้นเรียงแถวยาวขึ้นไปพุ้นจ้ะ ขาวๆ ฮะ น้องเห็ดหนังไก่ โอ้ย มันอ่อนแอจังซี่ล่ะพี่น้อง เห็ดอันนี้ สาวผู้จักสิเก็บเอาจังใดมันจ้ะ ขามันเลิก โอ้ย ดอกนี่ ดอกนี้มันเฒ่าแล้วก็ต้องเอาดอกนะจ๊ะเนาะ ฟ้าวนำสาวสกลฮ้องเอิ้นพี่น้องเอ้ย โอ้ย เจออีกดอกหนึ่งแล้ว ผึ้งหวาน นี่จ้ะ แวะป่าสองมื้อนี้แล้วเด้อพี่น้องนี่ แวะป่าที่สองกันแล้วจ้ะ นี่ ป่าที่สองเพิ่งเข้ามาพี่น้อง โอ้ เห็ดผิ เห็ดหนังไก่พี่น้องพุ้นน่ะ นะจ๊ะ ขาวๆ พุ้นน่ะ ว้าว เห็ดหนังไก่ทั้งนั้นเลยนี่จ้ะ พุ้นน่ะ โอ้ พี่น้องเอ้ย มีแต่เห็ดหนังไก่ ว้าว ฟ้าวเก็บเห็ดพี่น้อง มาแวะป่าใหม่ เก็บเห็ดหนังไก่กันจ้ะ สายผู้ตัดฟ้าวจักหน่อยเด้อพี่น้องเด้อ มันหนาว มันทั้งหนาว มันทั้งลม ทั้งฝน โอ้ มุนเอเปะนะพี่น้อง เก็บยากคัก เก็บเห็ดหนังไก่ อ่อนแอเนาะจ้ะ ป่านี่ได้เห็ดหนังไก่กันเด้อพี่น้อง ป่าบ่ได้เห็นเห็ดอันคัก เห็ดมันปูดำอยู่ป่านี่ก็มีอยู่จ้ะ แต่มันดอกน้อยอยู่ เก็บแบบเร่งด่วนจ้ะ อย่าว่ากันเด้อพี่น้อง ฝนไล่ทาง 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 เห็ดพริกซบ โอ้ย เก็บฟ้าวหลายก็มุ่นเบิด ฟ้าวนำฝน โอ้ย เหยียบเห็ดพี่น้อง โอ้ย เห็ดสแตนซบ เห็ดเผิ้งหวานยังมาหลงเหลืออยู่พี่น้อง นี่ ดอกน้อยๆ พี่น้อง หลงเหลืออยู่ โอ้ย แต่มันแมงพี่น้องเอ้ย แมงแล้ว แมงแล้ว ดอกมันได้อยู่จ้ะ หลงเหลือได้แต่ดอก ได้แต่ดอกมัน เอ้ย จ้ะ ขึ้นมาเป็นยัวเป็นพวงเลยจ้ะ นี่หลงเหลือมาให้เก็บอยู่จ้า เห็ดเผิ้งหวาน ป๊าด มาอ้วนเป็นตาฮักเป็นตาแพงแท้วะ เนาะพี่น้อง เป็นตาฮักเป็นตาแพงให้เห็ดดอกนี่แหม อุ้ย อ้วน ท้วนสมบูรณ์ เดี๋ยว หันมาทางหลังนี่มีอีกดอกนึงจ้ะ เห็ดเผิ้งหลง หลงเหลือให้เฮาเก็บอยู่จ้ะ นี่มันหลงเหลือให้เฮาเก็บเนาะพี่น้องเนาะ มันวายถิ่มแล้ว มันวายหมดแล้ว ได้สองดอกหม่องเนี่ยจ้ะ เอ้ย พี่น้อง ว้าว งาม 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 ไปกันต่อจ้า พ้ออีกแล้ว พ้ออีกแล้วพี่น้อง เห็ดหลงเบิ่ง เกิดอยู่ทางย่างเลย เห็ดเผิ้งพี่น้อง นี่จ้ะ เดี๋ยวสาวสีชมพูสิพาเบิ่งก่อน แล้วค่อยมาเก็บนะจ๊ะเนาะ เดี๋ยวไปเก็บดอกเทิงมาก่อนเนี่ย โอ้ยพี่น้อง อ้าย นี่ นี่ นี่อีกจ้ะ นี่ นี่ อ้าย เก็บดอกนี้ลงไป อันนี้เผิ้ง อันนี้บ่เอาดอกจ้ะ สิได้บ่ มาเบิ่งกันดูพี่น้อง หูย ได้อยู่เด้นี่ ขาวงามเลยจ้ะ แข็งๆ ขาวสวยเลย นี่เอาดอกนี้อีกดอกหนึ่งจ้ะ ว้าว เฮ้ย เบิ่งพี่น้อง ทากมากินจนโหว ทากมากินก่อนเฮาจนโหว ป๊าด งามเนาะจ้ะ พุ้นน่ะ ขาวงาม อันนี้มันเห็ดเผิ้งหยังเนาะนี่เนาะ อ๋อ บ่เอาจ้ะ มาตัดขากันพี่น้องบัดนี้ อุ้ย ขาวๆ สวยๆ เลยจ้ะ เนาะ ป่าที่สองเด้อนี่จ้ะ ป่าแรกฝนไล่พากันหนีออกจากป่ามา นี่มาแวะอีกป่าหนึ่งใกล้ๆ บ้าน ว่าสิแวะเบิ่งก็ได้เห็ดเสยจ้ะ เต็มกระต่าอีกคือเก่าจ้ะ ได้มาเบิ่งดอกอีกดอกหนึ่งเนาะพี่น้อง อยู่ไสวะอีกดอกหนึ่ง เห็นแวบๆ อยู่ หมดสภาพจริงๆ ใส่เดี๋ยวลงมาเห็นแวบๆ อยู่แหม ใส่ว่า โอ้ย เห็นแล้ว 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 ว้าว เฮ้ย หนอนเห็ดกะกิ้งลงกระต่า อีกดอกหนึ่งพี่น้องได้อยู่ ได้ เฮา ขามันเป็นหนอน ตัดขามันออกพี่น้อง เดี๋ยวเฮาไปเลาะรังผึ้งตรงมันเหลืองๆ นี่ออกเอาตอนต้มจ้ะ ไปกันต่อจ้า แวะเบิ่งเห็ดซื่อๆ ป่าที่สองพี่น้อง เห็ดเต็มกระต่าแล้ว โอ้ย หมดสภาพ หมดสภาพจริงๆ สาวสีชมพูวันนี้ พ้ออีกแล้วพี่น้อง สองดอกกลางถนน เฮ้ย พุ้นน่ะ พุ้นน่ะจ้ะ อีกดอกหนึ่ง เฮ้ย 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 ว้าว อุ้ย ดอกนี้คือเฒ่าแล้ว คือเหลืองคักแท้ดอกนี่จ้ะ เอาดอกนี้ดีกว่า ดอกนี้ทรงเฒ่าคักแล้วนะจ๊ะเนาะ อุ้ยอ่ะ ดอกนี้แม่จ้ะ พุ้นน่ะ ว้าย ขาวงาม ดอกจ้ะ ละอ่อนน้อย ละอ่อนน้อยเจ้า ละอ่อนน้อย ละอ่อนน้อย เก็บเห็ดนางไก่กันจ้า โอ้ย อย่าอ่อนแอหลายลูก แข็งแรงแน่ แม่ดึงก็อย่าหักแตกโป๊ะโป๊ะหลาย คือล้นกระต่าแล้วพี่น้อง แวะเบิ่งอันเห็ด แวะป่าเห็ดซื่อๆ คราวเดียวเนี่ยมันคือเต็มกระต่าล้นแล้วจ้ะ เบิ่งแน่ พากันแวะจอบป่าเห็ดป่าใหม่ว่าซั่นพี่น้อง ได้เต็มกระต่ากลับออกไป กลับบ้านแล้วพี่น้อง บ่จอดอีกแล้ว เบิ่งแน่สภาพ ทั้งฝนเปียกอื้อจื้ออาจะ สายผู้ศิลากลับบ้านแล้วจ้ะ มื้อนี้ขอบคุณทุกผู้ทุกคนที่เข้ามาให้กำลังใจเด้อจ้ะ ขอบคุณหลายๆ จ้า มื้อนี้สิไปแล้ว หนาวหลายพี่น้อง ขอบคุณหลายๆ จ้า สวัสดีจ้า